안녕하세요. 더백입니다. 이번 스타벅스의 콜론 노코딩 강의는 여기 지금 스타벅스 앱의 홈페이지 쪽 보시면 여기 What's New 섹션에 있는 COR 버튼을 누르게 되면 이런 화면이 나와요. 내부 페이지가 이제 나오고요. 이쪽에 What's New라는 이 섹션까지는 앱박 위치가 되겠죠. 그 다음에 드롭다운이 있고 밑에 리스트 뷰 형태의 아이템들이 나오게 됩니다. 그 다음에 여기는 드롭다운의 용도는 필터링이죠. 전체, 이벤트, 엔드 유스, 그 다음에 공지사 이렇게 한번 구성을 해보겠습니다. 자, 먼저 페이지 폴더 중에 서브 페이지죠. 이쪽에서 신규 페이지를 생성을 해주겠습니다. What's new, what new 페이지라고 이름을 적어주고요. 자, 앱바의 모습은 여기 뒤로 가기가 있고 앱바 타이틀이 있죠. 그래서 요거와 비슷하기 때문에 얘로 가져오고 백은 없애줄게요. 그 다음에 좌측 타이틀 쪽을 20 패딩 정도 주고요. 자, 20 패딩 주고 여기도 이름을 What's new 그 다음에 32 32 정도로 주면 될 것 같네요. 자, 됐고요. 그 다음에 앱바는 접어서 위로 올려주겠습니다. 자, 컬럼 안에 드롭다운이 먼저 위치를 해야 되겠죠. 드롭다운 넣고요. 좌우 가득 차게 하려면 스트레치 컬럼 해주시고 컬럼도 미리 공간을 좌우측에 20 패딩씩 주겠습니다. 그 다음에 여기 보면 밑줄이 있고 아이템들이 여기 배치가 되겠죠. 밑줄이 나오려면 하이드 언더라인은 오프를 해주면 이렇게 나와요. 대신 줄하고 여기 데이터 부분이 너무 붙어 있으니까 여기 마진 있거든요. 마진에 이 정도 한 16 줄까요? 12 주겠습니다. 이렇게 하면 비슷해졌죠? 그 다음에 여기 옵션 있습니다. 자, 우선은 하드 코딩으로 전체 이벤트 뉴스 공지사항 3개로 넣어줄게요. 그리고 첫 번째는 전체가 출력되도록 해주겠습니다. 힌트 텍스트는 날리고 동일하게 전체라고 복사를 해서 넣어주면 되겠죠. 자, 됐죠? 그 다음에 여기 아이템은 스크롤을 실제 앱에서 해보시면 계속 아이템 수가 많아요. 그래서 컬럼보다는 리스트 뷰를 넣어주는 게 좋아요. 자, 컬럼 안에 드롭다운하고 또 분리를 해줘야 되겠죠. 이쪽에 아이템을 앱 스테이트로 연결을 할 거니까 얘도 이 컬럼 안에서 동작이 되는 것보다 리스트 뷰를 따로 줍니다. 리스트 뷰 주시고 리스트 뷰가 스크롤이 자동으로 되긴 하는데 상단에 있는 위젯, 부모 위젯인 컬럼에 스크롤 어브를 또 주셔야 돼요. 아니면 막히거든요. 자, 이렇게 주시고요. 그 다음에 리스트 뷰 안에 아이템들을 배치를 해주면 되겠죠. 그죠?
자, 아이템의 모습은 이게 하나의 아이템인데 이미지, 아이콘, 이런 아이콘이 있고 그 다음에 텍스트, 그 다음에 날짜들이 출력이 됩니다. 그러면 로우를 먼저 주고 로우 안에 이미지, 그 다음에 이쪽에 또 컬럼을 주면 되겠죠. 또 이제 아이콘하고 텍스트가 좌우로 배치를 해야 되니까 로우 또 주고 여기는 텍스트 보다는 리치 텍스트로 3개의 내부 아이템을 배열을 해주면 될 것 같습니다. 자, 리스트 뷰 안에 우선은 로우를 먼저 주고요. 로우에 패딩을 좀 줄게요. 미리. 자, 위에 아래만 좀 주겠습니다. 좌우는 어차피 끝에 맞춰져 있으니까 위쪽에 16, 하단에 20 정도 주면 될 것 같아요. 얘도 16 줄게요. 됐고, 이 안에 이미지 놓고요. 이미지 사이즈는 너비를 100, 높이를 60, 80 정도로 줘도 될 것 같습니다. 그 다음에 110 주고, 그 다음에 컬럼을 다시 준 상태에서 컬럼의 좌측에 패딩을 미리 줄게요. 그 다음에 또 로우를 넣고 아이콘, 그 다음에 텍스트 됐죠? 그 다음에 여기 아이콘 모양은 핀 모양이에요. 핀. 자, 이런 모양이거든요. 자, 이러한 핀 모양이 비슷한 걸 찾아서 지정을 해주면 되겠죠. 저는 요 놈으로 해주겠습니다. 해주고 색깔은 녹색, 그 다음에 크기를 20으로 줄여주고 우측의 패딩은 12. 자, 타이틀은 우선 놔둘게요. 스타일만 16, 22. 자, 16 정도로 주고 위에 있는 컬럼 안쪽에 여기 컬럼의 하단에 니치 텍스트 넣습니다. 자, 리치 텍스트가 쓸데없이 많죠. 3개 정도 남기고요. 나머지는 제거를 해줄게요. 됐고, 얘도 우선은 간단하게 데이터를 연결하기 전이니까 이렇게 해주고, 두 번째는 물결, 그리고 양옆에 띄워줄게요. 세 번째 텍스트 스팬에도 첫 번째 텍스트 스팬하고 비슷하게 넣어주면 되겠죠. 그 다음에 좌측 정렬이 돼야 되니까 여기 컬럼에 크로스 엑시스를 스타트로 맞춰줍니다. 자, 됐죠? 그 다음에 로우 하단에 패딩을 좀 줄게요. 12 정도. 자, 이렇게 하면 될 것 같고. 자, 얘네들 날짜 쪽은 조금 회색 톤이죠? 회색 톤이니까 라벨 12 조금 작아야 될 것 같아서 라벨 12. 두 번째도 라벨 12. 얘도 마지막도 라벨 12. 자, 이렇게 해서 지정을 해줍니다. 그 다음에 이거 하나만 있으면 되겠죠? 이거만 있으면 우리 동적 데이터로 연결을 해서 아이템 수만큼 쭉 하단으로
생성이 되면 될 것 같습니다. 자, 필요한 데이터는 여기 이미지하고 타이틀, 그 다음에 날짜가 두 개가 있어요. from, to, 언제부터 언제까지. 그러면 하나, 둘, 셋, 네 개 필드 값이 필요하죠. 우선은 이쪽 데이터 타입으로 가셔가지고 what new items라고 하고 커스텀 데이터 타입을 생성하고 먼저 이미지 패스 타이틀 스트링 from 언더바 주고 데이트 타임 시간 값이 나와야 되니까 이렇게 주고 그 다음에 다시 to 데이트까지 데이트 타임 줍니다. 자, 이렇게 주시고 그 다음에 앱 스테이트 더미 데이터 만들어줘야 되죠. 자, 동일하게 필드 값 소문자로 what you items라고 해줄게요. 그 다음에 커스텀 데이터 타입으로 연동을 해줘야 됩니다. what new items 해주고 그 다음에 얘는 리스트죠. 리스트 켜줍니다. 자, 됐죠. 자, 여기에 한 10개 데이터 만들 건데 지금 좀 아이템이 많으니까 이 이미지는 굳이 기본 이미지로만 사용을 하고 비슷한 이미지는 필요가 없겠죠. 이미지는 그대로 디폴트 값 사용해주고 여기 제목 부분하고 여기도 디폴트 값으로 생성이 되는 거 그대로 해줄게요. 그러면 제목 부분만 우선은 넣어 보겠습니다. 자, 지금 앱 스테이트가 한 번씩 저장이 안 되는 상황이 발생이 되니까요. 자, 하나만 우선은 생성을 해볼게요. 스타벅스 신규 메뉴 출시. 그냥 이렇게만 해서 자, 리버브가 됐고 다른 곳으로 갔다가 돌아와서 또 날아갔죠. 이렇게 지금 날아가는 상황이 한 번씩 나오니까 한번 테스트를 한 뒤에 본 작업을 해주시면 돼요. 자, 10개 아이템 갔다가 다시 돌아와서 자, 10개 아이템이 유지가 돼 있죠. 여기서 스타벅스 신규 메뉴 출시 세이브 고 두 번째 스타벅스 최초 이벤트를 진행합니다. 이렇게 길게도 넣어줄게요. 세 번째, 두 번째, 첫 번째, 첫 번째 안 넣었네요. 자, 비슷하게 넣어볼까요? 자, 그것을 제가 옆으로 좀 빼서 11월 프로모션 10월 14일 오텀 애플 피지오 출시 디어 마이 버디 키링 증정 이벤트 다섯 번째까지 했고 여섯 번째는 수능 기프트 SSG 라이브 선 런칭 햄 앤 콜라
테스토 샌드위치 출시. 그다음에 카드 포인트 추가 충전 안내. 이런 식으로 만들어 줍니다. 자, 됐고 만들어졌죠? 그 다음에 페이지로 가서 이 리스트 뷰에 동적 데이터니까 리스트 아이템이니까 다이나믹 칠드런부터 지정을 해야 되죠. what you list로 해줄게요. 그 다음에 앱 스테이트에서 what you items 연결을 하시면 됩니다. 자, 그러면 이렇게 동적으로 처리가 됐고요. 이제 각 위젯을 연동을 하면 되겠죠. 자, 이미지 패스에서 다이나믹 칠드런부터 들어가서 스트럭처 필드 이미지 연결 됐고요. 그 다음에 여기 타이틀 부분 타이틀 그 다음에 여기 리치 텍스트는 여기 위젯으로 가셔야 돼요. 열어서 각각 지정은 안 되니까 첫 번째 텍스트 스팬에 바인딩을 from 데이터로 해주면 됩니다. 그럼 그 다음에 데이터 날짜 표시거든요. 이 부분은 옵션을 줘야 돼요. 데이터 타임 포맷 그 다음에 연, 월, 일 순으로 나오는 게 없습니다. 없기 때문에 커스텀으로 만들어 줘야 되거든요. 가장 하단에 커스텀이라고 있어요. 얘를 지정을 하시고 자 커스텀을 지정하는 방법은 연은 y 슬러시 대문자 m 월이죠. 그 다음에 일은 d 소문자 이렇게 해주시면 한국형 데이터 타임 포맷으로 커스텀으로 지정이 돼서 나올 거예요. 자 됐고요. 자, 컨펌 그 다음에 여기 두 번째 to date time도 이러한 형식이죠. 그러면 또 동일한 구조이기 때문에 얘를 복사를 할게요. 변수를 바인딩한 변수를 복사를 하고 여기 세 번째 텍스트 스팬에 가셔서 이걸로 선택을 해서 to date 지정을 하시고 먼저 붙여놓은 다음에 얘만 바꿔주시면 되죠. to date 자, 이렇게 하면 데이터 연결이 완료가 돼요. 자 됐죠? 그 다음에 테스트 모드 활성화를 해주겠습니다.